커피를 신선하게 두려고 냉장고에 넣으셨다면 오히려 향을 버리고 계신 겁니다. 커피는 스펀지처럼 주변 냄새와 습기를 그대로 빨아들입니다. 게다가 꺼낼 때마다 온도차로 물방울이 맺혀 향이 급격히 날아갑니다. 정답은 밀폐 용기에 담아 햇빛 없는 실온 그늘에 두는 겁니다. 양이 많아 오래 둘 거라면 소분해 밀봉한 뒤 냉동실에 넣으세요. 그리고 미리 갈지 말고 마시기 직전에 갈아야 향이 살아있습니다. 냉장고 커피부터 꺼내세요. 도움이 됐다면 저장해두세요.